왔습니다. 오늘은 제가 8년 동안 진짜 와보고 싶었던 자작나무 숲에 백패킹을 왔습니다. 와, 진짜 자작나무가 엄청 빼곡해요. 제가 진짜 엄청 오랫동안 자작나무 숲에 꼭 오보고 싶었거든요. 근데 생각보다 이게 오는 게 또 쉽지 않더라고요. 그래서 올해는 꼭 가야겠다 해서 언니들이랑 같이 신나게 정선으로 달려왔어요. 와, 여기 진짜 엄청 넓어요. 15,000평이 된다고 하더라고요. 여기서 그럼 오늘 조용히 하루를 잘 머물다 가도록 하겠습니다. 저 진짜 너무 신나요. 오늘은 페스티벌까지 완벽하게 장착을 했습니다. 밤에 추우니까 여기서 아마 자식하면서 저녁을 먹지 않을까 싶어요. 와, 너무 이쁘네요. 근데 진짜 외국 같다. 이거 보세요. 너무 이쁘죠? 와, 이제 저는 천천히 내부를 한번 세팅해 보도록 할게요. 진짜 너무 이쁘다. 조금 밑으로 살짝 기울어진 옷에 친 것 같아요. 자꾸 나도 모르게 여기 있었는데 계속 이렇게 좀 밀려나는 느낌? 평평하고 찾는 게 쉽지 않네요. 어쩔 수 없죠. 오늘 동계 에어매트를 새로 구입해서 가지고 왔습니다. 니모에서 12월에 새롭게 출시된 제품이고요. 이게 알빌류가 8.5라고 하더라고요. 북극에서도 잘 수 있다고 해서 이번에 동계 매트를 새로 구입했어요. 그래서 오늘은 따로 블랑켓 안 깔고 요거 매트만 깔고 테스트 한번 해보려고요. 역시 언제나 장비가 새로 추가되면 더 신나는 것 같아요. 구멍이 여기 있네? 미리 핫팩도 2개 터뜨려서 침낭 안에 넣어 놓을게요. 세팅하고 나왔더니 갑자기 사람이 엄청 많아졌습니다. 주말이니까 오늘 이 자작나무 숲을 완전 빼곡히 채우겠죠? Side by side we sway there in all the colors. Summer love, lonesome dove,
이제 저녁을 먹으려고 나왔습니다. 저희 다 각자 준비해 왔는데 저는 오늘 비아식으로 어우 개 무겁다. 어우, 나쁜 말. 어씨 엄청 무겁다. 어씨. 찍혔어. 저는 오늘 비아식으로 야채 곱창이랑 순대를 준비했습니다. 한번 맛있게 냠냠 먹어보도록 하겠습니다. 아이고. 작고 소중한 내 맥주. 어이, 여기 얼음 엄청 얼음 붙었어요. 아니 하루 종일 먹을 거예요. 너무 많이 부었다. 어디 가요? 어디 가요? 우리 또 뜨거운 바람 위에서 다 같이 건배. 맥주가 살얼음이 동동 올렸어요. 와, 이 영화에 뼛속까지 시립니다. 이거 괜찮은데? 엄청 따뜻하진 않고 미지근하게 됐어요. 양이 많아서 그런 걸까요? 그래도 딸 한번 데펴진 거라 가지고 맛있습니다. 맛있죠? 네. 안 마시는 그게 않지. 그러니까. 와, 나 거품 얼었어요. 엄청 춥습니다. 춥습니다. 발가락 깨질 것 같습니다. 찍기질도 못하면 찍기질도 못하면 어떡하자는 거야. 찍기질도 못하면 어떡하자는 거야. 따뜻하네요. 이제 물 탔을 때고. 굿모닝, 좋은 아침입니다. 저는 오늘 백패커들이 만든 동화 같은 자작나무 숲에서 아침을 맞이했습니다. 진짜 엄청 추워요. 손이 꽝꽝 얼었습니다. 정말 춥네요. 여기는 강원도 정선이어가지고요. 차가 많이 막힐 것 같아서 저희는 오늘 아침을 먹지 않고 후다닥 정리하고 하산을 하려고요. 저 진짜 거짓말 안 치고 정말 8년 동안 너무너무 와보고 싶었던 곳이었거든요. 진짜 왜 이제서야 진짜 왔을까요? 진짜 너무너무 좋았고, 또 이게 혼자 있는 것보다 여러 개의 텐트가 다 같이 모이니까 진짜 마을이 만들어지는 거예요. 너무 이뻤어요. 진짜 동화 속에서 하루를 보낸 것 같습니다. 너무 좋았습니다. 완전 강추. 그럼 저는 조심히 정리를 하고 후딱 내려가도록 하겠습니다.
해.